하루를 이제 매일 맞이하면서 좀 수학에 대해서 좀 깊이 좀 이해할 수 있는 시간이 됐었던 것 같아요. 제 개인적으로 제 인생에 있어서도 굉장히 좀 기억에 남는 시간이었고 너무 외롭고 쓸쓸했는데 그 바다를 이해하는 시간이 됐었는데 저는 수학이라는 인물이 좀 바다를 닮았으면 좋겠다고 생각했거든요. 좀 말로 하기는 좀 어렵기는 하지만 캐릭터화되거나 대상화되지 않고 좀 부정지을 수 없는 그런 바다를 닮은 어떤 면모들이 수학이한테서 느껴지기를 원했었기 때문에 그 겨울바다와 함께하는 시간이 물론 당연히 춥고 힘들기는 했어요. 그렇지만 저한테 굉장히 뜨거운 기억으로 남아있는 시간이었고 그리고 촬영할 때 같은 경우는 이제 실제 바다에서 촬영을 해보기 때문에 이제 땅에서 이제 연기를 할 때는 제가 움직임을 어떻게 컨트롤할 수 있지만 물 안에서는 시시각각 이제 조류 때문에 이제 바뀌거든요. 그래서 몸을 통제하기가 굉장히 어려워서 촬영팀이랑 현장에서 그 순간순간 정말 계속 엄청난 집중을 해가지고 서로 소통해야 되는 시간이었어요. 그것도 저는 이제 되게 뜨거운 기억이 남아있어요. 서로 이제 막 잘 들리지도 않는데 막 손짓으로 막 몸짓으로 막 서로 소통을 해보려고 하고 어떻게든 이 장면 하나를 찍기 위해서 이렇게 많은 사람들이 이렇게 에너지를 쏟아내는 모습들이 저한테는 굉장히 좀 장면으로 좀 남아있었습니다. 그리고 사후세계 같은 경우는 이제 제가 아까 말씀드린 것처럼 어떤 다른 차원이랑 좀 연결을 지어서 좀 생각을 했었고요. 그게 만약에 사후세계라면 그럴 수도 있겠다라고 좀 생각을 했던 것 같아요. 그 다른 차원이라는 건 사실 그게 사후세계일지 다른 평행 우주의 어떤 공간일지 그냥 나의 상상 속의 어떤 공간일지 그거에 대해서 정의내릴 수가 없는 부분이기 때문에 그렇게 느꼈었고 이제 마지막에 그 이유에 대해서는 저는 엔딩을 말씀을 드리고 싶은데 좀 수환이가 수업이 쏟아지는 바다에서 나와가지고 이제 세컨보드를 내려놓고 이제 약간 좌절하는 것처럼 이제 보이는 그 장면이 저는 그때가 이제 수환이가 엄청나게 성장하는 장면이라고 느꼈던 것 같아요. 정말로 이제 현실 속에서 서리의 부재 그리고 지난 시간 동안 내가 서리에 대해서